ครับ อีกหม่องหนึ่งครับ พี้ครับ ทางห้องน้ำ ทางทิศตะวันออกนะครับ เบิ่งนี่ครับ สภาพ นี่หม่องหม้อ หม่องปลากินดีๆ นี่ครับ นี่ ล้มลง กกขี้เหล็ก กกนี่ สิบ่ได้เคียงเอาเด้อนี่ นี่ หม่องปุ้นเรือจอดอยู่พุ้น แล้วไอ้โซนสปิวนี่ กกนี่ก็ล้มครับ แล้วบาดนี้ อันนี้ก็ล้มตันทาง นี่ห้องน้ำ นี่ห้องน้ำ นี่ ทางก็ไปบ่ได้ บ่ทันได้มีเวลามาครับ บ่ทันได้มีเวลามาฮ้อน มาฮ้อนดอกครับ คันแม่นมื้อแข่งขันอีหลีนี่ โอ้ย รถจะจักสิออกทางใดครับ ลมมันมาแฮงคราวเดียวครับ มาบึ้ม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 ครับ ลม ผู้ใดจอดรถแถวนี้ก็สิเกิดความเสียหายแท้ๆ แหละครับ เบิ่งนะครับ ปุ้น สายไฟหลุดมานึ่งพึ่งพืชครับ ปุ้น นี่หลอดไฟก็หักลงหมดครับ นี่ ปุ้น หักไปหมดสุดเสา เสาปุ้นก็ห้อยต้องแต่งอยู่ปุ้นครับ นี่ หม่องกกตาลสามกก หม่องไผผู้พานอยู่ตัวนี้ รถไผจอดใส่ล่ะ จอดหม่องนี้บ่ไผ หม่องสิได้เข้มขึ้น เอาครับ นี่ล่ะ ยืนยันว่าตะปูเฮาก็ยังดูแลลูกหลานอยู่ครับ